আমি একদিন গেছলাম আমার হুজুরর লগে, হউ বাদেশ্বর, আছির খাল। আমার হুজুরর বেগ বওয়াত, 70-র মুহাদ্দিস হুজুর, মরহুম মগফুর রশিদুর রহমতুল্লাহ আলাইহির বেগ বওয়াত গেছলাম আমি একদিন ওয়াজো। আমারে কইলা, "মর্তুজা, অউ শুন, ও আমার বেগ যে বইতো, তার বিয়া লাগি গেছে, আইতো পারতো নায়। আজকে যাইতাম ওয়াজো বাদেশ্বর, আইও তুমি আমার লগে। আমার বেগ বইবায়, আর গফ করি করি আইমু নে।" হুজুরে কইলে না করা যায়? হুজুর যাইমুগি। কইন তে আইও, জোহরর বাদে ছুটি তুমার, আমরা বাড়িত যাইমু ভাত খাইয়া, আর পরে যাইমুগি। তো আগে ইলা রাস্তাঘাট আছিল না, খুব শর্ট আছিল রাস্তার, গাড়িও কম আছিল, ইতা মাইক্রোবাস ইতা আছিল না, বেবি ইতা আছিল না, বাস, বাস, আস্তা দিনে অ্যাক্টিভ, ড্রাইভার উঠলা অনো, আর হ্যান্ডেলম্যান হউ নিচে, হেন অলা ঘুরাইলা, এইন লাত মারলা, অউ গাড়ি চললো। বুঝলিবা? ইনো আছিল আফার আর লোহার, আফারও তিনজন, আর লোহারও 40 জন, এরার ভাড়া 8 আনা, হেরার ভাড়া 4 আনা। গেছি আমরা যাইবার সময় হিনো গিয়া, তো আমরা ওয়াজ কইরা আইতাম পারতাম, থাকা লাগবো। ফুলতলি সাবও গেছইন, মাইজুম সাবও গেছইন। তো সাবর গাড়ি নষ্ট অইগেছে, সাবর জিপ আছিল অউ সময়। সাবর জিপ নষ্ট অইগেছে, অনে খবর অইগেছে, সাবর সিট রাইখো। অন তারা ফোন করছে ওয়াজর মানুষে, ম্যানেজারর টাইন। "ও ম্যানেজার সাব, সকালে সাবর সিট রাখবায় দুইটা, সাবর ছেলে, সাবর সিট।" অউ সিট রাখিলছইন, আমরার সিট নাই। আমরা গেছি গিয়া হারি সিট নাই উবা। হুজুররে কেউ চিনে না, মরে কেউ চিনে না, বইবার কথা কেউ কয় না। অনে সাব তো আফারও, তান তান ছেলে লইয়া আফারও আছইন। আর আমরা লোহারর মাঝে রড আছে মাঝে একটা, অউ রডো ধরা, রাস্তাও ভাঙ্গা। আছির খাল থাকি গাড়ি ছাড়ছে, ফুলর মুখ গাড়ি আইতো, পুরান ফুলও আইতো। ভাঙ্গা রাস্তা, গাড়ি যে সময় লড়া খায়, অউ সময় মানষে জাইল খায়, অবায় থাকি হবায় যায়, তো ইয়া চাপ লাগি যায়। তো চাপ লাগলে হুজুরে কইন, "ও মুরব্বি সাব, ও মুরব্বি সাব, আপনার পেটটা হবায় সরাইয়া রাখইন জানু, আপনার পেট সরাইয়া রাখইন জানু।" বেটায় চাইয়া কয়, "ইতা পরার বাড়ি খাইয়া নায়, পরার বাড়ি খাইয়া নায়।" যেমনি কথা কইছে, আমার রক্ত মাথাত উঠি গেছে। আমি আত আটাইছি, এক আত তো ধরা, ঠিক আছে, মারিতাম টুসি না হারো, না কো। হুজুরে কইন, "সাব, সাব।" আমি যে সময় কুদাই মারতাম না কো, হুজুরে কইন, "সাব।" হুজুরর যে শক্তি, যারা দেখছইন তারা বুঝবা, যে উচুয়া হুজুর। অউ হুজুরে সাব কইয়া টিফা মারইন, এক টিফায় আমার সমগ্র আত বেছেত অই যায়। মাইর তো অনউ শেষ। দুই টিফা খাইয়া কইলাম, "যা আর কিতা করবা আর, মারতে মারতাম না।" অউ আইছি, অউ বুঝ সবর করিলছি। এর পরে গাড়ি আইছে সমান জাগাত, 3 মাইল জাগা ভাঙ্গা গইড়াইয়া আইছে। যেমনে সমান জাগাত আইছে, অউ সময় মেম্বারে কইছইন, "এ ড্রাইভার, ও ড্রাইভার সাব, গাড়ি আস্তে আস্তে চালাউক্কা, আমার কিছু কথা আছে।" ড্রাইভারে চাইছে, গুণী মানুষ তো। "জি আচ্ছা, আমি আস্তে চালাইরাম, আপনে মাতউক্কা, কিতা মাততা?" বলে, "মাতার কুন্তা নাই। এই, কুন বেয়াদবে কইলায় পরার বাড়ি খাইয়া নায়? এই বেয়াদব কোথাকার! গাড়ি সিলেট যাওয়ার আগে এই আলিমরে খুশি করিলিবায়, নায় তোরে আমি লাল না কইরা আমি যাইতাম নায়।" অনে হকলেউ কইন, "অয়, অয়, অয়, মেম্বারে যেতা কইরা অখান করিলাও, না মাইর খাইবায় তুমি।" অউ হুনছো নি? অত সময় কেউ মাতলো না, আমরা তো বাঙালি। হাসিনা যাইবার আগে হকল আমরা আছলাম কিতা আওয়ামী লীগ, কেউ বিএনপি নায়, জামাতও নায়। অনে বেটি গেছে গি, অনে হকল জামাত, হকল বিএনপি। বাঙালি ধর্ম অতা, যেবায় ফুত যায়, অউ বায়। আইসো না। অনে বেটায় মাইনষর থাবড়ানি হুনিয়া বুঝিলিছে তো যে বা মেম্বারে যেখান কইছে, আর হকলে বেটার লগ লইছে, তে মাইর খাইলিমু, তে চাইলাই দেনে। অউ বেটায় 5 মিনিট বাদে চিন্তা কইরা আটি আটি গিয়া কয়, "ও মৌলানা সাব, মৌলানা সাব, ও আমি একটা কথা বেসাক্তা কইলছি, ইটা কওয়া ঠিক নায়, দয়া করি আপনে খুশ অউক্কা আমার বায়, আমারে মাফ করি দেও, আপনে আলিম, ইলা কওয়া ঠিক নায়, আমারে মাফ করি দেউক্কা।" হুজুরে কইন, "জি অয়, মাফ, মাফ, মাফ।" সাব থইবা দি। অউ মাফ, মাফ দিলাইছইন। শেষ অইগেছে কারবার। অউ মেম্বারে কইলা, "এই মিয়া, তুমি বেজার অইও না। তাইন তো খুশি অইগেছইন, আমি কিছু কথা কই, বেজার অইও না। আমি ইলা ধমক তুমারে দিছি, এরা যে খাবারটা খায়, এরা জুরে খায় না, মাইনষে নিয়া জুরে নিয়া তারারে খাবায়। ইটা অইলো রিজকুন কারিম। এরা রিজকুন কারিম, কেউ মরলে এরারে মাইনষে আগে দিয়া আল্লার ওয়াস্তে দোয়া চায়। আজান পড়লে এরারে মাইনষে আগে লইয়া যায়। তুমার লাখান আমার লাখান মাইনষরে আগাইতো নায়। এরা সৃষ্টির প্রথম শ্রেণীর মানুষ। এরারে তো টেকা দিয়া মাইনষে আল্লা পাইবার আশা করিলায়। এরারে মাইনষে কামর কথা কয় না কিতার দায়, এরা আল্লার দয়া পাইবার দায়। তুমি আমি যে মানুষ রে বাবা, আমরা ইলা মানুষ নায়। তুমি বেজার অইও না, আমি কটু কথা কইছি। আর এরারে সব সময় সম্মান দিও, তুমারে আল্লায় সম্মান দিবা। এরার লগে অপমান করবায়, স্বয়ং আল্লায় গুসা করিলায়। এরলাগি বেজার অইও না রে বাবা। ও বেটা, কয় না মেম্বার সাব, আমি বুঝছি না, আমি খুশি আছি আপনার উপরে। তার বেজার অইও না, তুমারে কিছু বকাবকি করছি আমি। আচ্ছা বাবা, ও গাড়ি, ও মাস শেষ। পরে আধা ঘন্টা বাদে গাড়ি আইছে পুরানপুল, হউ লামাখানো। অনে হুজুর তো, হুজুর আগে, আর আমি পরে, ব্যাগ আতো। ও আখতা মেম্বারে কইন, "ও ছোট মেসাব, ও মেসাব, কিতা বা, যাইরা গি নি?" বুলে, "জি অয় চাচা।" বুলে, "বিচার অইছে নি?" "অইছে বিচার।" "চাচা খাড়াও, চাচা দাঁড়াও, তুমি আমার দরবার থাকি কদমবুসি লইয়া যাও চাচা। চাচা, বিচার হাজার বার অইছে, কোটি বার অইছে চাচা।" কয়, "না রে বাবা, পাও ধরবার লাগি নায় বেটা। আমি রে পুত, আমি বিচার করছি তুমার গুসার দায়। তুমি যে চুটমুখ কামড়াইয়া রে বাবা, আমি বুঝরাম। পুত, দোয়া কইরো আমার দায়।" মেম্বার তো চলে গেছে, তার ইনসাফটা আমার কাছে রয়ে গেছে, ঠিক না? নবী চলে গেছেন, তার সুন্নত তরিকা দিয়ে গেছেন। ফুলতলি চলে গেছে, তার আদর্শ রয়ে গেছে। ভাই, আপনারা চিন্তা কইরা মেসাবর লগ লইবায়, যেমন তেমন মেসাবর ওয়াজ হুনিও না। নেটো হামাইয়া, ইতায় মজহব মানে না, মসলক জানে না। এরলাগি সাবধান, হুঁশিয়ার। আপনে নিজে মরবায়, বংশরে ডুবাইয়া যাইবায়। হক্কানি রব্বানি আলিম দেখিয়া তার পথের পথিক অইবায়, নতুবা ইমান রক্ষা করা সম্ভব না ই দুনিয়ায়।